بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، سيدنا ونبينا محمد وعلى آله وأصحابه أجمعين. قال الله تبارك وتعالى: الحج أشهر معلومات، فمن فرض فيهن الحج فلا رفث ولا فسوق ولا جدال في الحج، وما تفعلوا من خير يعلمه الله، وتزودوا فإن خير الزاد التقوى، واتقون يا أولي الألباب. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب يسر ولا تعسر وتمم بالخير. اللهم لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم علمنا ما ينفعنا وانفعنا بما علمتنا وزدنا علما. وأرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه، واجعلنا ممن يستمعون القول فيتبعون أحسنه، وأدخلنا برحمتك في عبادك الصالحين. ޢިއްޒަތްތެރި ލޮބެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ލޮބެތި ޙައްޖާޖީން، السلام عليكم ورحمة الله وبركاته. އާދެ، މިއަދަކީ ޒިލްޙިއްޖާ މަހުގެ 9 ވަނަ ދުވަސް. ޒިލްޙިއްޖާ މަހުގެ 9 ވަނަ ދުވަހަކީ ޢަރަފާތް ދުވަސް. ޢަރަފާތް ދުވަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެތައް ގޮތަކުން މާތްކުރައްވާ، މަތިވެރި ކުރައްވާފަވާ ދުވަހެއް. ލޮބެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަރަފާތް ދުވަހާ ބެހޭގޮތުން ދެއްވި އިރުޝާދުތަކުގެ ތެރޭގަ ހިމެނޭ އެންމެ އިރުޝާދެއް މިވަގުތު އަޅުގަނޑުމެން ހަނދާންކޮށް، އަޅުގަނޑުމެންގެ އީމާންކަން ތާޒާކޮށް، ޢިބްރަތްތެރި ފިލާވަޅުތަކެއް ލިބިގަތުން ވަރަށް މުހިއްމު. އަދި އިމާމް މުސްލިމް ޢާއިޝާ ރަޟިޔައްލާހު ތަޢާލާ ޢަންހާގެ އަރިހުން ރިވާ ކުރެއްވި ރިވާޔަތެއްގަ އައިސްފަވޭ، ލޮބެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް އިރުޝާދު ދެއްވާ ޙަދީޘް ކުރެއްވި، ما من يوم أكثر أن يعتق الله فيه عبيدا من النار من يوم عرفة، وإنه ليدنو ثم يباهي بهم الملائكة فيقول: ما أراد هؤلاء؟ اشهدوا ملائكتي أني قد غفرت لهم. رواه مسلم. އަދި މި ނަބަވީ އިރުޝާދުގެ މަފްހޫމަކީ ލޮބެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކައިން މީސްތަކުން އެންމެ ގިނައިން މުއްތި ކުރައްވާ ދުވަހަކީ ޢަރަފާތް ދުވަހެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުންނާ ކުއްތަންވެ ވޮޑިގަންނަވައި، އަދި މަލާއިކަތުންގެ ކުރިފުޅު މަތީގަ މުބާހާ ކުރައްވައި، އެބަހީ ފަޚުރުވެ ވޮޑިގަންނަވައި، އަދި ހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ޙާލުގަ ސުވާލު ކުރައްވައި، މީ ކީއްކުރަން އައިސް ތިބި ބައެއްހޭ؟ އެއަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޢުލާން ކުރައްވައި، އޭ މަލާއިކަތުންނޭ ހެކިވާށޭ، މި އެންމެންގެ ފާފަ ފުއްސަވާ ދެއްވާފީމޭ. ލޮބެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ލޮބެތި ޙައްޖާޖީން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުވަސް މާތް ކުރައްވާފަވާ އެތައް ސަބަބެއްވޭ. އޭގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ސަބަބަކީ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ދުނިޔޭގެ ދިރިއުޅުން ކަމުގަވާ މާތްވެގެންވާ އިސްލާމް ދީން ފުރިހަމަ ކުރެވުނީ ވެސް ޢަރަފާތް ދުވަހުގެ މާތް ބިމުގަ ލޮބެތި ނަބިއްޔާ ހުންނަވަނިކޮށް. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މާއިދާ ސޫރަތުގެ 3 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފަވޭ، اليوم أكملت لكم دينكم وأتممت عليكم نعمتي ورضيت لكم الإسلام دينا. ތިމަން އިލާހު ތިޔަބައިމީހުންގެ މައްޗަށް ތިޔަބައިމީހުންގެ ދީން ފުރިހަމަ ކުރައްވާފީމޭ. އަދި ތިމަން އިލާހު ރުހިވޮޑިގެންފަވާ ދީނަކީ އިސްލާމް ދީން ކަމުގަވެސް ލައްވާފީމޭ. ލޮބެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އިސްލާމް ދީނަކީ ހުރިހާ ޒަމާނަކަށާ ހުރިހާ ތަނަކަށް ޞުލްޙަވެގެންވާ ގޮތުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލާހުގެ އަޅުންނަށްޓަކާ ފުރިހަމަ ކުރައްވާފަވާ ދިރިއުޅުމުގެ ވަރަށް ފުރިހަމަ ނިޒާމެއް. އެހެންކަމުން، ﷲގެ ފަޟްލުވަންތަވެރިކަމާ ދަރުމަވަންތަވެރިކަމުން އަޅުގަނޑުމެން ހުރިހާ ޙައްޖާޖީންނަކީ މި ނިޢުމަތުގެ އަހްލުވެރިން. ވަކިން ޚާއްޞަ ގޮތެއްގަ ލޮބެތި ދިވެހިރާއްޖޭގެ އެންމެހާ ރައްޔިތުންނަކީ ވެސް މި ނިޢުމަތުގެ އަހްލުވެރިން. އެހެންކަމުން އަޅުގަނޑުމެން މިއަދު ޢަޒުމް ކަނޑައަޅަންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި މި ނިޢުމަތުގަ ފައިތިލަ ސާބިތުކޮށްގެން ތިބެ، ޙަޔާތުގެ ބާކީ އޮތް ދުވަސްތައް ހޭދަކުރުމަށް ތިމަންމެން ތައްޔާރަށް ތިބިކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ދެއްވާނެ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަރަކައިން އެންމެ ގިނައިން އަޅުން މުއްތި ކުރައްވާ ދުވަހަކީ މި ދުވަސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތުންގެ ކުރިފުޅު މަތީގަ މުބާހާ ކުރައްވާ ދުވަހަކީ މިއަދުގެ މި ވަގުތުކޮޅު. ސަބަބެއް ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އިންސާނުން ޚަލްޤު ކުރައްވަމުން އިރާދަ ކުރައްވާކަން އިޢުލާން ކުރެއްވި ހިނދު، މަލާއިކަތުން ކުރައްވާފަވާ ސުވާލެއްގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއަދުގެ މި ވަގުތުކޮޅުގަ މުބާހާ ކުރައްވާ މަލާއިކަތުންގެ ކުރިފުޅު މަތީގަ އިޢުލާން މި ކުރައްވަނީ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޤަރާ ސޫރަތުގެ 30 ވަނަ އާޔަތުގަ ވަނީ މި ޙަޤީޤަތް ބަޔާން ކުރައްވާފަ. قالوا أتجعل فيها من يفسد فيها ويسفك الدماء ونحن نسبح بحمدك ونقدس لك قال إني أعلم ما لا تعلمون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުން ޚަލްޤު ކުރެއްވުމަށް އިރާދަ ކުރައްވާކަން އިޢުލާން ކުރެއްވި ހިނދު، މަލާއިކަތުން ކުރެއްވި ސުވާލަކީ، ތިމަންމެން އިނބަ އިލާހަށް ތަސްބީޙް ބަޔާންކޮށް، ތަޤްދީސް ކުރަމުން ދަނިކޮށް، ލޭ އޮހޮރުވާ ފިތުނަ ފަސާދަ އުފައްދާނެ ބަޔަކު ޚަލްޤު ކުރައްވަނީތޯއޭ؟ ﷲ ވަޙީ ކުރެއްވީ، ތިމަން އިލާހު މޮޅަށް ދެނެވޮޑިގަންނަވަމޭ. އެހެންކަމުން ލޮބެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ލޮބެތި ޙައްޖާޖީން، މިއަދުގެ މި ވަގުތުކޮޅުގަ ދުނިޔޭގެ އެތަން މިތަނުން މިޒާޖު ތަފާތު، ކުލަ ތަފާތު، އެންމެން އެއްބިމަކަށް އެއްވެ ތިބެ، ﷲގެ ދަރުބާރަށް لبيك اللهم لبيك، لا شريك لك لبيك، إن الحمد والنعمة لك والملك، لا شريك لك، މި ކަލިމަ ކިޔަމުން އެންމެން މި ބިމަށް ޙާޟިރުވެ ތިބެ، މި ވަގުތުކޮޅުގަ ދަންނަވަން މި ދަންނަނީ ހަމަ އެންމެ އެއްޗެއް. އޭ ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، ތިމަންމެން މި ތިބީ އިނބަ އިލާހުގެ ޙަޟްރަތުން ގޮވާލެވުނު ގޮވާލުމަށް އިޖާބަކަށްފަހު އިޖާބަ ދީގެން އައިސްފައޭ. ނަމަވެސް ތިމަންމެންގެ ފާފަތައް ވަރަށް ވެސް ގިނައޭ. އޭ ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، ތިމަންމެންގެ ފާފަތައް ފުއްސަވާ ދެއްވާނދޭ. މި އަޑުތައް އުފުލަމުން މިދަނީ. އެހެން މިހުރިހާ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ޙާލުގަ، މިއަދުގެ މި ވަގުތުކޮޅުގަ ﷲ ސުވާލު ކުރައްވަނީ މަލާއިކަތުންގެ ކުރިމަތީގަ، ކޮބައިތޯ މި މީހުން މި ކުރަނީ ކޮން ކަމެއްތޯ، ކޮން ކަމަކަށް އެދިގެންތޯ؟ ލޮބެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ހިތްތަކުގަވާ ސިއްރުތައް ވެސް މޮޅަށް ދެނެވޮޑިގަންނަވާ. عليم بذات الصدور. އަޅުގަނޑުމެން ހިތުގަ ވާ އެއްޗެއް އަޅުގަނޑުމެން އަނެކުންނަށް ބޭރު ކުރީމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން އެ ތައުފީޤު ލިބިގެން އެ ބޭރު ކުރީމަ އަނެކުންނަށް އެނގެނީ. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އަޅުގަނޑުމެންގެ ހިތްތަކުގަވާ ސިއްރުތައް ވެސް އޮޅުމެއް ނެތް ގޮތުގަ މޮޅަށް ދެނެވޮޑިގަންނަވާ އިލާހު. އެ އިލާހަށް ދެނެވޮޑިގެންވާ ޙާލުގަ މިއަދުގެ މި ވަގުތުކޮޅުގަ މުބާހާ ކުރައްވާ މި ވަޙީ ކުރައްވަނީ އޭ މަލާއިކަތުންނޭ ހެކިވާށޭ، މި އެންމެންގެ ފާފަ ފުއްސަވާ ދެއްވައިފީމޭ. ލޮބެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ދެއްވި އިރުޝާދެއްގަ އައިސްފަވަނީ، من حج ولم يرفث ولم يفسق رجع كيوم ولدته أمه. ޙައްޖުގެ އަޅުކަން އަދާ ކުރުމުގަ އަނބިފިރިކަމުގެ ގުޅުމުން ހިންގުމެއް ނެތި، އުރެދުމުގެ އެއްވެސް ކަމެއް ނުކޮށް، ޖަދަލުވުމެއް ނުކޮށް، މި ޙައްޖުގެ އަޅުކަން އަދާކޮށްފިނަމަ، އެމީހަކު މި މާތް ބިމުން އެނބުރި ދާނީ މަންމަގެ ބަނޑުން އުފަންވި ގޮތަށް ފާފަތަކުން ސާފު ޠާހިރުވެގެންނޭ. ލޮބެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ލޮބެތި ޙައްޖާޖީން، މިއަށްވުރެ ބޮޑު ނިޢުމަތެއް ލިބޭނެތޯ؟ އާދެ، މި ވަގުތުކޮޅު ލިބިގަތުމަށްޓަކާ އަޅުގަނޑުމެން މި ހުރިހާ ބުރައެއް އުފުއްލަވާ މިތަނަށް ޙާޟިރުވެ މިތިބީ. އަޅުގަނޑުމެން މިތިބީ އަޅުގަނޑުމެންގެ ލޮބެތި ވަޠަނާ، ގާތްތިމާގެ މީހުންނާ، އަނބިންނާ، ދަރިންނާ، ވަޒީފާޔާ، އަދި ކުރަމުންދިޔަ ވިޔަފާރިއަށް ހުރިހާ އެއްޗެއް ދޫކޮށް، ދުނިޔޭގެ ހުރިހާ އެދުންތަކުން ކެނޑިގެން، މި ބުރަ އުފުލައިގެން މި މާތް ބިމަށް ޙާޟިރުވެފަ. އެހެންކަމުން މިއަދު މި ވަގުތުކޮޅުގަ ﷲ ފަޚުރުވެރިވެގެން މުބާހާ މި ކުރައްވަނީ، އޭ މަލާއިކަތުންނޭ ހެކިވާށޭ، މި އެންމެންގެ ފާފަ ފުއްސަވާ ދެއްވައިފީމޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ތެރެއިން އެކަކުވެސް މަޙްރޫމް ނުކުރައްވާ، އެންމެންގެ ފާފަ ފުއްސަވާ، އެންމެންނަށް ހެޔޮގޮތް މިންވަރުކޮށްދެއްވާށި. ލޮބެތި އަޚުންނާ އުޚްތުން، އެންމެ ބޮޑު ކާމިޔާބީއަކީ ނަރަކައިން ސަލާމަތްވެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތުގެ ގޯތީގެ އަހުލުވެރިން ކަމުގަ ވެގެން ދިއުން. އެހެންކަމުން ﷲ ވަޙީ ކުރައްވަނީ، فمن زحزح عن النار وأدخل الجنة فقد فاز وما الحياة الدنيا إلا متاع الغرور. ދުނިޔޭގެ އެދުންތަކުން ކެނޑި ހުރެގެން މި މާތް ބިމަށް އައިސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުން އަޅުގަނޑުމެންނަށް ލިބިއްޖެ ކަމަށް ވަނީ ނަމަ، އެއީ އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ ބޮޑު ކާމިޔާބު. ނަރަކައިން ސަލާމަތް ކުރެވި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނިޢުމަތުގެ ގޯތި ލިބިއްޖެ މީހާ ދަންނާށޭ، އެއީ އެ ޙަޤީޤީ ކާމިޔާބީއަކީ. ލޮބެތި އަޚުންނާ އުޚްތުން، ޢިއްޒަތްތެރި ލޮބެތި ޙައްޖާޖީން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ދެއްވި ފުރުޞަތުގަ ކުޑަކޮށް ވިސްނާ ފިކުރުކޮށްލައްވަންވީ. މިއަދު އިރު މިހުރީ އަޅުގަނޑުމެންގެ ބޮލާ 500 އަހަރުގެ ދުރުމިނުގަ. ނަމަވެސް އަޅުގަނޑުމެން މިއުޅެނީ ހޫނު ގަދަވެގެން ކެތްނުކުރެވިގެން. ދުވަހެއް އެބަ އާދޭ، އެ ދުވަހުގަ އިރު ހުންނާނީ އަޅުގަނޑުމެންގެ ބޮލާ ލޮންސެއްގެ މިންވަރަށް ކާރީގަ. އެ ދުވަހުގަ އަޅުގަނޑުމެންގެ ޙާލަތަކީ ކޮބައިތޯ؟ ކާކުތޯ އަޅުގަނޑުމެން ސަލާމަތް ކުރާނީ؟ އެހެންކަމުން އަޅުގަނޑުމެންނަށް ނަރަކައިން ސަލާމަތްކަން ލިބި، ﷲ ގެ ރުއްސެވުމާ ފުއްސެވުން ލިބިއްޖެ ކަމަށް ވަނީނަމަ، އެއީ ޙަޤީޤީ މާނައިގަ އަޅުގަނޑުމެންނަށް ލިބޭ އެންމެ ބޮޑު ކާމިޔާބު. އެހެންކަމުން ޢިލްމުވެރިން ވިދާޅުވަނީ، އަޅުގަނޑުމެންނަށް އުފާ ފާޅުކުރުމަށް މި ލިބޭ ކޮންމެ ފުރުޞަތެއް މި އަންނަނީ ބޮޑު އަޅުކަމަކާ ވިދިގެން. ފިޠުރު ޢީދަށް އަޅުގަނޑުމެންނަށް މި އަންނަނީ ބަރަކާތްތެރި ރަމަޟާން މަސް ރޯދަ ހިފާ އެއް މަސް ވަންދެން ﷲ ލޯބިވޮޑިގަންނަވާ އަޅުކަމެއް އަދާކުރުމުގެ ނަތީޖާއެއް ގޮތުން ތަކްބީރު ކިޔުމާ، ތަހްލީލް ކިޔުމާ، އުފާ ފާޅުކުރުމުގެ ފުރުޞަތެއް ލިބިގެން މިދަނީ. އާދެ، މާދަމާ ޒުލްޙިއްޖާ މަހުގެ 10 ވަނަ ދުވަސް ޢީދުގެ ދުވަހަކަށް ބަދަލުވެގެން ދިޔައީ، ޢަރަފާތުގެ މި މާތް ބިމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތް އޮއްސިގެން ދާތީވެ، އޭގެ ބަދަލުގަ ތަކްބީރު ކިޔުމާ، ތަހްލީލް ކިޔުމާ، ތަޙްމީދު ކިޔުމުގަ އަޅުގަނޑުމެން ދެމިތިބުމަށްޓަކާ. އެހެންކަމުން ޙައްޖާޖީންނަށް އުފަލަކީ، ޖަމަރަތުލް ޢަޤަބާއިން ހިލައުކާ، ހަދިޔު ކަތިލާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ފުރިހަމަ ކުރުން، ބޯ ބޭލުން ނުވަތަ ބޯކޮށުން، އެހާ ހިސާބުން އަޅުގަނޑުމެންގެ މި ޙައްޖުގެ އަޅުކަމުގެ މައިގަނޑު ބައި އަޅުގަނޑުމެންނަށް ލިބިގެން އެބައޮތް. އެހެންކަމުން ލޮބެތި ޙައްޖާޖީން، އަޅުގަނޑުމެން މިއަދު މި ވިސްނާލަންވީ، މި ލިބިފަވާ ފުރުޞަތުގަ އެންމެން ﷲގެ ދަރުބާރަށް ކުއްތަންވެ، ﷲގެ ޙަޟްރަތުގަ ދަންނަވަންވީ، ﷲގެ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދި މި ލިބޭ ފުރުޞަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފަންވީ. ލޮބެތި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އުއްމަތަށް ދެއްވި އިރުޝާދެއްގަ އައިސްފަވަނީ، خير ما قلت أنا والنبيون من قبلي لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. ތިމަން ނަބިއްޔާޔާ، ތިމަން ނަބިއްޔާއަށް ވުރެ ކުރީގަ ވަޑައިގަންނަވާ ހުރިހާ ނަބީ ބޭކަލުން ކުރެއްވި އެންމެ މާތް ދުޢާއަކީ، لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو على كل شيء قدير. މި ދުޢާއެއް. އެހެންކަމުން އަޅުގަނޑުމެން ގިނަ ގިނައިން ﷲގެ ވަޙްދާނިއްޔަތު ބަޔާން ކުރެވޭތޯ މަސައްކަތް ކުރަންވީ. ސަބަބަކީ އަޅުގަނޑުމެން އެންމެން ބޭނުންވަނީ ﷲގެ ރުއްސެވުން، ﷲގެ ފުއްސެވުން. އެ ފުރުޞަތު އަޅުގަނޑުމެންނަށް މިވަނީ ﷲ މިންވަރުކޮށްދެއްވާފަ. ލޮބެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ޙައްޖުން ލިބިގަންނަން ޖެހޭ އެންމެ މުހިއްމު ފިލާވަޅެއްގެ ގޮތުގަ މިވަނީ ﷲގެ ވަޙްދާނިއްޔަތު ޤާއިމްކުރާ ބަޔަކަށް އަޅުގަނޑުމެން ވެގެން ދިއުން. މުޅި ދުނިޔެއަށް ﷲ ފޮނުއްވާފަވާ ނަބީ ބޭކަލުންގެ އަދަދަށް ބަލާލާ، 124,000 ނަބީ ބޭކަލުން ވަނީ ފޮނުއްވާފަ. އެ ނަބީ ބޭކަލުންގެ ވަޒީފާއަކީ ހަމަ އެންމެ ކަމެއް ބިންމަތީގަ ޤާއިމް ކުރުން. އެއީ ﷲގެ ވަޙްދާނިއްޔަތު. ﷲ އެއްވެސް ފަރާތެއް ބައިވެރިވެގެން ނުވާކަން، އެއީ އެއްކައުވަންތަ ކަށަކޮޅުވަންތަ އިލާހުކަން، އެ އިލާހު މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ ދެވަނަ ފަރާތެއް ނެތްކަން، އެ ވަޒީފާ އަދާ ކުރެއްވުމަށްޓަކާ 124,000 ނަބީ ބޭކަލުން ވަޑައިގަތީ. އެހެންކަމުން އެ ހުރިހާ ނަބީ ބޭކަލުން ކުރެއްވި އެންމެ މާތް ދުޢާއަކަށް ވެގެން ދިޔައީވެސް ހަމަ މި ދުޢާ، ﷲގެ ވަޙްދާނިއްޔަތު ބަޔާން ކުރެވުނު ދުޢާ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވި ކޮންމެ ނަބީ ބޭކަލުން މިނޫން އެހެން ވަޒީފާއެއް އަދާ ކުރައްވާފައެއް ނެތް. އެކަން ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލްއަންބިޔާ ސޫރަތުގެ 25 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފައިވޭ، وما أرسلنا من قبلك من رسول إلا نوحي إليه أنه لا إله إلا أنا فاعبدون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނަށް ވުރެ ކުރީގަ އެއްވެސް ރަސޫލަކު ނުފޮނުއްވޭ. އެއިން ކޮންމެ ރަސޫލަކު އުއްމަތަށް ގޮވާލައްވާފަނީ، ﷲ މެނުވީ ޙައްޤުވެގެން އަޅުކަން ވެވޭ އެހެން އެއްވެސް ފަރާތެއް ނުވޭ. ހަމައެކަނި ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ ފަރާތަކީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންކަމުން ލޮބެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ޙަޔާތުން އަޅުގަނޑުމެންނަށް މި ފުރުޞަތު ލިބުނީމަ، ﷲ އަށް ޙަމްދާ ޝުކުރު ކުރާ ބަޔަކަށް އަޅުގަނޑުމެން ވާންވީ. ގިނަ ގިނައިން ﷲގެ ޙަޟްރަތުގަ ދަންނަވަންވީ. ﷲ މޮޅަށް ދެނެވޮޑިގަންނަވާ. އެންމެން އެ ފާފަތައް ފުއްސަވާ ދެއްވުމަށް ކުޅަދުންވޮޑިގެން ވަނީ ﷲ. އަޅުގަނޑުމެންނަށް މިއަދު ބޭނުންވަނީ އިލާހީ ރަޙްމަތް. އެ ރަޙްމަތް އަޅުގަނޑުމެންނަށް ކެނޑިއްޖެ ނަމަ، އަޅުގަނޑުމެންނަކީ ނުކުޅެދޭ ބައެއް. އަޅުގަނޑުމެންނަށް އެއްވެސް ކަމެއް ނުކުރެވޭނެ. އަޅުގަނޑުމެންގެ ލޮލުގެ ފެނުން ދެއްވީ ﷲ. އަޅުގަނޑުމެންގެ ހިތުގެ ވިންދު ޖެހުމުގެ ބާރު ލެއްވީ ﷲ. އަޅުގަނޑުމެންގެ ދެ ކަންފަތުގެ އަޑުއިވުމުގެ ބާރު ލެއްވީ ﷲ. އެ ﷲ އަޅުގަނޑުމެންނަށް މި ގޮވާލައްވަނީ، އޭ ތިމަން އިލާހުގެ އަޅުންނޭ، ތިމަން އިލާހުގެ ޙަޟްރަތުން ގޮވާލެވޭ ގޮވާލުންތަކަށް އިޖާބަ ދޭށޭ، އޭރުން ތިޔަބައިމީހުންނަށް ދިރުން ދެއްވާނަމޭ. އަޅުގަނޑުމެންނަށް މި ބޭނުންވަނީ އެ ދިރުން ލިބެން ބޭނުންވެފަވާ ބައެއް. އެހެންކަމުން އަޅުގަނޑުމެން މިތަނަށް އައިސްފަ މިތިބީ، މި ހުރިހާ ކަމެއް ބުރަ އުފުލައިގެން އައިސްފަ މިތިބީ، ﷲގެ ޙަޟްރަތުން މި ދެއްވާ ދެއްވުން ލިބިގަތުމަށްޓަކައި. އެހެންކަމުން އަޅުގަނޑުމެން އެންމެން ﷲގެ ޙަޟްރަތަށް ތައުބާވެ ރުޖޫޢަވާންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނޫރު ސޫރަތުގެ 30 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، وتوبوا إلى الله جميعا أيها المؤمنون لعلكم تفلحون. ތިޔަބައިމީހުން ދިންނަވާ ނަސީބު ލިބިގަތުމަށްޓަކާ އެންމެން އެކުގަ ﷲގެ ޙަޟްރަތަށް ތައުބާވާށޭ. ތައުބާވުމުގެ މާނައަކީ ކުރެވުނު ކުށަކަށް އިޢުތިރާފުވެ، އެކަމެއް ދޫކޮށް، ދުވަހަކުވެސް ނުކުރުމަށް ޢަޒުމް ކަނޑައެޅުން. ލޮބެތި ޢިއްޒަތްތެރި ޙައްޖާޖީން، ލޮބެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިން އެއްވެސް އެއްޗެއް ދޫނުކުރައްވާ ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެންނަށް ފުއްސަވާ ދެއްވާ. ﷲ މެނުވީ އަޅުގަނޑުމެންނަށް މިކަންތައްތައް ކޮށްދެއްވާނެ ދެވަނަ ފަރާތެއް ނެތް. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އަޅުގަނޑުމެންނަށް ކުރެވުނީ ކޮން ފާފަތަކެއްކަން. ބާލިޣުވީއްސުރެން ފެށިގެން މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް ކުރެވިފަވާ ކަންތައްތައް ﷲ ދެނެވޮޑިގަންނަވާ. ނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހުގެ ސައްތާރުވަންތަކަން ބޮޑުކަމުން އަޅުގަނޑުމެންގެ ތެރެއިން އެކަކުވެސް ނިކަމެތި ނުކުރައްވާ، އެކަކުވެސް ބޭޒާރެއް ނުކުރައްވާ، އެންމެން ވަންހަނާ ކުރެއްވި. އެހެންކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ވަނީ ސައްތާރުގެ ލަޤަބް އެއިލާހަށް ނިސްބަތް ކުރެވިފަ. އެއީ ވަންހަނާ ކުރައްވާ އިލާހު. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދުޢާ ކުރުމުގަ ވެސް އަޅުގަނޑުމެން ދުޢާ ކުރަން ޖެހެނީ މަޑުމޮޅިކަމާ ސިއްރުގަ. އެކަން ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޢުރާފް ސޫރަތުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، ادعوا ربكم تضرعا وخفية إنه لا يحب المعتدين. ތިޔަބައިމީހުން ﷲ ޙަޟްރަތުގަ ދުޢާ ކުރާށޭ މަޑުމޮޅިކަމާ ސިއްރުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްދު ފަހަނަޅާދާ މީހުން ދެކެ ލޯބިވެ ނުގަންނަވައޭ. އަޅުގަނޑުމެންގެ އާހަތައް ﷲގެ ޙަޟްރަތުން އުފުލިގެން ދަނީ. ﷲ އެއީ ސައްތާރުވަންތަ އިލާހު. ﷲ އެއްވެސް ކަމަކަށް އަޅުގަނޑުމެން ވަންހަނާ ނުކުރައްވާ. އަޅުގަނޑުމެން ހަނދާން ކޮށްލަންވީ، މޫސާ ޢަލައިހިއްސަލާމްގެ ޒަމާނުގަ މޫސާ ޢަލައިހިއްސަލާމް ފެނަށް ބޭނުންވެގެން، އެތައް ހާސް ބަޔަކު ގޮވައިގެން، 70,000 ގޮވައިގެން، މީހުން ގޮވައިގެން ސަހަރާއަށް ނުކުމެ ﷲ ޙަޟްރަތުގަ ދުޢާ ކުރައްވަނީ، އޭ ﷲ، މި އިލާހުގެ މި އަޅުން މިވަނީ ފެނަށް ބޭނުންވެފައޭ، މީހުންނަށް ފެން ދެއްވާނދޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވީ، އޭ މޫސާއޭ، ތި މީހުންގެ ތެރޭގަ އެބަ ހުރިއޭ 40 އަހަރު ވަންދެން ތިމަން އިލާހަށް އުރެދިފަވާ އަޅަކު، އެ އަޅަކު ތިތަނުން ބޭރުކުރާށޭ. އޭރުން ތިމަން އިލާހު ތިޔަބައިމީހުންނަށް ފެންދެއްވާނެ. އަދި މޫސާ ޢަލައިހިއްސަލާމް 70,000 މީހުންގެ ތެރޭގަ ކިހިނެއްތޯ އެ މީހަކު ހޯދާނެ؟ ނަމަވެސް އިޢުލާން ކުރައްވާފި. އެ މީހަކު އަމިއްލަ ނަފްސާ ސުވާލުކޮށްފި، ތިމަންނަ މިއަދު މި މީހުންގެ ތެރެއިން ނުކުމެއްޖެ ނަމަ، ހަމަ ޔަޤީނުން ވެސް މި މީހުންގެ ތެރޭގަ ތިމަންނަ ބޭޒާރުވެގެން ދާނެ. ނަމަވެސް ތިމަންނަ ނުކުމެއްޖެ ނަމަ، މި އެންމެންނަށް ފެނުން ލިބުން މަޙްރޫމްވެގެން ލިބިދާނެ. އާދެ، ކިހިނެއްހޭ ތިމަންނަ ހަދަންވީ؟ އެވަގުތު އޭނަ ކުރިހާވެސް ކަމަކީ، އިޚްލާޞްތެރިކަމާ އެކުގަ ﷲ ގެ ޙަޟްރަތަށް ތައުބާވެ ރުޖޫޢަވީ، ﷲ ގެ ޙަޟްރަތުގަ ޢަހުދު ކަށަވަރު ކުރައްވަނީ، އޭ ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، އިނބެލާ ހެކިވޮޑިގަންނަވާށޭ، މިއަދުން ފެށިގެން ޙަޔާތުގަ ދުވަހަކުވެސް މިފަދަ ކުށެއް ނުކުރާނަމޭ، ތިމަންނަށް ޢަފޫ ކުރައްވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާރޭ ވެއްސަވާފި. މޫސާ ޢަލައިހިއްސަލާމް ސުވާލު ކުރައްވަނީ، އޭ ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، އިނބެލާހޯ އިޢުލާން ކުރައްވާފަނީ އެމީހަކު ބޭރުވީމޭ ވާރޭ ވެއްސަވާނީ. ނަމަވެސް މިތަނުން އެކަކުވެސް ބޭރެއް ނުވޭ. ﷲ ވަޙީ ކުރެއްވީ، އޭ މޫސާއޭ، އެ އަޅާ ހުރޭ ތިމަން އިލާހުގެ ރަޙްމަތް ތަނަވަސްވެގެން މިދިޔައީ. މޫސާ ޢަލައިހިއްސަލާމް ދަންނަވަނީ ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، އެ ކޮން އަޅެއްތޯ ތިމަންނަ ދައްކަވާ ދެއްވާނދޭ. ﷲ ވަޙީ ކުރައްވަނީ މޫސާއޭ، އޭނަ 40 އަހަރު ވަންދެން އުރެދެމުން ދިޔައިރުވެސް ތިމަން އިލާހު އޭނަ ބޭޒާރެއް ނުކުރައްވަން. މިއަދު އޭނަ ވަނީ ތިމަން އިލާހުގެ ރަޙްމަތުގަ ޓަކި ޖަހާފަ. ތިމަން އިލާހުގެ ޙަޟްރަތުގަ ވައްކަމެއް ނޫނޭ. އޭ މޫސާއޭ، އޭނަ ފާފަ ފުއްސަވާ ދެއްވައިފީމޭ. އެފަދަ ކަށަކުޅަދުންވަންތަ އިލާހުގެ ދަރުބާރަށް އަޅުގަނޑުމެން ޙާޟިރު. އަޅުގަނޑުމެން އެންމެން ވެސް ބޭނުންވަނީ ﷲ ގެ ރަޙްމަތް. އަޅުގަނޑުމެންނަށް އެނގޭ އަޅުގަނޑުމެން ކުރެވުނު ހުރި ފާފަތައް. ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ކުރަންވީ، ﷲ އަޅުގަނޑުމެން އެންމެންގެ ފާފަ ފުއްސަވާ، އެކަކުވެސް މަޙްރޫމް ނުކުރައްވާ، އެންމެންނަށް އުފަލާ ހިތްހަމަޖެހުމާ އެކުގަ އެ މީހަކަށް ބަދަލުވެގެން ދިއުމުގެ ފުރުޞަތު ލިބުން. އެ ވަގުތުކޮޅު އަޅުގަނޑުމެން މިވަނީ ލިބިފަ. އެހެންކަމުން އަޅުގަނޑުމެން އަވަސްވެގަންނަންވީ ﷲ ގެ ޙަޟްރަތުގަ ދެންނެވުމުގަ ވަގުތުކޮޅު ހޭދަކުރެވޭތޯ. ﷲ ގެ ޙަޟްރަތަށް ބަސްމޮށުންތެރިކަމުގެ ރީތިކަމެއް ނޫން ބެލެވުމަށް އޮތީ. ﷲ ގެ ޙަޟްރަތަށް އުފުލިގެން ދާނީ އަޅުގަނޑުމެންގެ އާހްތައް، އަޅުގަނޑުމެންގެ އިޚްލާޞްތެރިކަމާ ތެދުވެރިކަމާ އެކުގަ ﷲ ގެ ޙަޟްރަތުގަ ދަންނަވަންވީ، އޭ ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، ޙަޔާތުގަ މިހެނި މިހެނި ކުށްތަކެއް ވަނީ ކުރެވިފަ. ނަމަވެސް މިއިން އެއްވެސް ކަމެއްގަ އިނބެލާ ތިމަންނަ ބޭޒާރެއް ނުކުރައްވޭ. މިއަދު ތިމަންނަ ބޭނުންވަނީ އިނބެލާހުގެ މި ރަޙްމަތް ތިމަންނަ ލިބިގެން ދިއުމޭ. އޭ ހައްދަވާ ގެންގުޅުއްވާ އިލާހޭ، ތިމަންނަގެ ފާފަ ފުއްސަވާ ދެއްވާނދޭ. ލޯބިވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ލޯބިވެތި ޙައްޖާޖީން، އަޅުގަނޑުމެންނަށް މި ލިބިފަވާ ފުރުޞަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފުމަށް އަޅުގަނޑު އަމިއްލަ ނަފްސަށާ ތިޔަ އެންމެހާ ލޯބިވެތި އަޚުންނާ އުޚްތުންނަށް، ލޯބިވެތި ޙައްޖާޖީންނަށް ވަޞިއްޔަތް ކުރަން، ނަޞޭޙަތްތެރިވަން. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ތެރެއިން އެކަކުވެސް މަޙްރޫމް ނުކުރައްވާ، އަޅުގަނޑުމެން އެންމެންގެ ފާފަ ފުއްސަވާ، އެންމެން އެހެން މީހަކަށް ބަދަލުވެ، ﷲ ގެ ދަރުބާރުން ލޯބިވެތި ވަޠަނަށް އެނބުރި ދިޔުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކޮށްދެއްވުން. ލޯބިވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ޙައްޖުގަ އަޅުކަމުގަ އަޅުގަނޑުމެން ހޭދަކުރަން މިޖެހެނީ ފަސް ދުވަސް. އޭގެ ތެރެއިން ދެވަނަ ދުވަހުގަ އަޅުގަނޑުމެން މި ތިބީ. ޒުލްޙިއްޖާ މަހުގެ އަށްވަނަ ދުވަހު އިޙްރާމް ބަނދެގެން މިނާގަ ހޭދަކުރުމަށްފަހުގަ މިއަދު މިވަނީ އެންމެ މުޤައްދަސް، އެންމެ މާތް ވަގުތުކޮޅު ހޭދަކުރުމަށްޓަކާ ޢަރަފާތުގެ މާތް ބިމަށް ޙާޟިރުވުމުގެ ތައުފީޤު ﷲ ގެ ޙަޟްރަތުން ލިބިފަ. އެ އިލާހުގެ ފަޟްލުވަންތެރިކަމާ ދަރުމަވަންތެރިކަމުން އަޅުގަނޑުމެން މި ތިބީ އެ މުޤައްދަސް، އެ މާތް ވަގުތުކޮޅުގެ ތެރޭގަ. މިތަނުން ނިމުނީމަ މެންދުރު ނަމާދާ ޢަޞްރު ނަމާދު އިސްކޮށް، ޤަޞްރުކޮށް، ޖަމާކުރުމަށް ފަހުގަ ދެން އަޅުގަނޑުމެން މަޝްޣޫލުވެގަންނަންވީ ﷲ ގެ ޙަޟްރަތުގަ ދެންނެވުމަށް ވަގުތުކޮޅު ހޭދަކުރުމަށްފަހު އިރުއޮއްސުނީމަ މަޣްރިބް ނަމާދު މިތަނުގަ ނުކޮށް އަޅުގަނޑުމެން މުޒްދަލިފާއަށް ގޮސް މުޒްދަލިފާގަ މަޣްރިބް ނަމާދާ ޢިޝާ ނަމާދު ޤަޞްރުކޮށް ފަސްކޮށް ކުރުމަށް ފަހުގަ އެ ވަގުތުކޮޅު ހޭދަކޮށް އަޅުގަނޑުމެން އަނެއްކާވެސް ﷲ ހަނދުމަ ކުރުމަތީ ދެމިތިބެންވީ. އެއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވާފަނީ ބަޤަރާ ސޫރަތުގެ 98 ވަނަ އާޔަތުގަ، فإذا أفضتم من عرفات فاذكروا الله عند المشعر الحرام. ތިޔަބައިމީހުން މިތަނުން ދިއުމަށް ފަހުގަ މަޝްޢަރުލް ޙަރާމް ކާރީގަ ﷲ ހަނދުމަ ކުރާށި. މައިންބަފައިން ހަނދުމަ ކުރާ ފަދައިން އެއަށްވުރެ ބޮޑަށް ﷲ ހަނދުމަ ކުރާށި. ﷲ ހަނދުމަ ކުރުމުގަ އަޅުގަނޑުމެންނަށް ކާމިޔާބު އޮތީ. އެއަށްފަހުގަ އަޅުގަނޑުމެންނަށް އަންނަނީ ޢީދުގެ އުފާ ފާޅުކުރުމުގެ ވަގުތުކޮޅު. ނަމަވެސް ޙައްޖުގެ މާތް އަޅުކަމުގަ ހޭދަކުރާ މި މުސްލިމް އަޚުންނާ އުޚްތުންނަށް، މި ޙައްޖާޖީންނަށް އުފާ ފާޅުކުރުމަށް އޮތީ އަޅުގަނޑުމެންގެ ބޯތައް ވިއްސި ވިހާލިވެފަވާ ޙާލުގަ ޖަމްރަތުލް ޢަޤަބާއަށް ގޮސް ދިހަވަނަ ދުވަހު ހިލަ އުކާ، ހަދިޔު ކަތިލާ، ބޯ ބޭލުން ނުވަތަ ބޯ ކޮށުމާއެކުގަ އަޅުގަނޑުމެންގެ މި އަޅުކަމުގެ މައިގަނޑު ބައި ނިމިގެން ދާނެ. ދެން އެއަށްފަހުގަ 11، 12 ދެ ދުވަސް މިނާގަ މަޑުކުރުމަށްފަހު ޖަމަރާތަކަށް ހިލަ އުކާ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުމާ ފުއްސެވުން ލިބިގަތުމަށްޓަކާ ހޭދަކުރާ ވަގުތުކޮޅު އަޅުގަނޑުމެން ހޭދަކުރަމުން ދާން މި ޖެހެނީ. ބޭނުމަކީ ﷲ މިއަދު އަޅުގަނޑުމެންނަށް މި ދެއްވި ޝަރަފު ދެމެހެއްޓުން. އާދެ، މާފުކުރައްވާތި، އަޅުގަނޑު ބައެއް ފަހަރު އެބަ ބުނަން ﷲ ދެއްވާ ސެޓްފިކެޓެކޭ. އެ ވީދާ ނުލައްވާށި. އެއީ ދުނިޔަވީ ޙަޔާތުގަ އަޅުގަނޑުމެންނަށް ފެންނަ އެއްޗެއްގެ މައްޗަށް ބިނާކޮށް ބުނެވޭ ބަހެއް. އެއީ ޙަޤީޤީ ސެޓްފިކެޓެއް ނޫން. މިއަށްވުރެ ބޮޑު ނިޢުމަތެއް އެބައޮތްތޯ؟ ﷲ މި ވަޙީ ކުރައްވަނީ ތިމަން އިލާހުގެ އަޅުންނޭ. ތިޔަބައިމީހުން އެންމެންގެ ފާފަ ފުއްސަވާ ދެއްވާފީމޭ ދާށޭ. އެހެން މީހަކަށް ބަދަލުވެގެން، މުޅި ދިރިއުޅުން ބަދަލުކޮށްގެން ދިއުމުގެ ފުރުޞަތު މި ލިބެނީ. އެހެންކަމުން މި ފުރުޞަތުގަ އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތި އެންމެހާ ލޯބިވެތި އަޚުންނާ އުޚްތުންނާ އަޅުގަނޑު ވަޞިއްޔަތްކޮށް ނަޞޭޙަތްތެރިވާން ބޭނުންވަނީ، ﷲ ޙަޔާތުގަ އަޅުގަނޑުމެންގެ ފަރާތުން އެދިވޮޑިގަންނަވާ، އެންމެ ލޯބިވޮޑިގަންނަވާ ކަންތައްތައް ދޫނުކުރުމަށް މިއަދު މި މުޤައްދަސް މާތް ބިމުގަ ޢަޒުމް ކަނޑައަޅުއްވާށޭ. ދެން ދުވަހަކުވެސް ތިމަންނަ ޙަޔާތުގަ ތިމަންނަ ނަމާދު ދޫނުކުރާނަމޭ. ﷲ އެންމެ ބޮޑަށް ލޯބިވޮޑިގަންނަވާ އަޅުކަމަކީ ފަރުޟު ފަސް ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުން. ދެވަނަ ކޮން ކަމެއްތޯ ދެންނެވުމުން ކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަނީ، ބިއްރުލް ވާލިދައިން، މައިންބަފައިންނަށް ކަމޭހިތުމޭ. އަޅުގަނޑުމެންނަށް އެ ފުރުޞަތު ނުލިބިއްޖެ ކަމަށް ވަނީނަމަ، އަޅުގަނޑުމެންގެ މައިންބަފައިން ނިޔާވެއްޖެ ކަމަށް ވަނީނަމަވެސް، ﷲ ގެ ރަޙްމަތް ތަނަވަސްވެފާ މިންވަރު ނިކަން ބައްލަވާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަބިއްޔާ ޙަދީޘް ކުރައްވަނީ، إن من أبر البر صلة الرجل ود أبيه. މައިންބަފައިން ނިޔާވުމަށްފަހުގަސް އެ މައިންބަފައިންގެ އެންމެ ގާތް ރަޙްމަތްތެރިންނާ ދޭތެރޭގަ ހެޔޮކޮށް ކަންތައް ކުރުމަކީ އެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމުގެ ތެރޭގަ ހިމެނޭ ކަމަކީ. އެހެންކަމުން އަޅުގަނޑުމެން މި ލިބޭ ފުރުޞަތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާ، ﷲ ގެ ޙަޟްރަތަށް ކުއްތަންވާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވާންވީ. އަދި ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވުމަތީ ދެމިތިބޭ ބަޔަކަށް ވާންވީ. އޭރުން މުޅި ދިރިއުޅުން އުޖާލާވެގެން ދާނެ. އަލްޢަންކަބޫތު ސޫރަތުގެ 45 ވަނަ އާޔަތުގަ ﷲ ވަޙީ ކުރައްވަނީ، إن الصلاة تنهى عن الفحشاء والمنكر. ފާޙިޝް ކަންތައްތަކާ މުންކަރާތްތަކުން އިންސާނާ ދުރުކުރާ އެންމެ ވަރުގަދަ ވަސީލަތަކީ ނަމާދެއް. ނަތީޖާއެއް ގޮތުން އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް ވެސް ހެޔޮ ބަދަލުތަކެއް އަންނާނެ. އަޅުގަނޑުމެންގެ ދަރީންގެ ހިތްތައް އަލިވެގެން ދާނެ. އަޅުގަނޑުމެންގެ މުޖްތަމަޢު އަމާންކަންވެރިވެގެން ދާނެ. އަޅުގަނޑުމެން އެންމެންނަކީ އެކަތިގަނޑަކަށް ވެގެން ދިރިއުޅޭ ބައެއްކަމުގަ ވެގެން ދާނެ. ޙައްޖަތުލް ވަދާޢުގަ އެކަލޭގެފާނު ދެއްވި މި އިރުޝާދުގަ ހިމެނޭ މި ބަސްފުޅު އަޅުގަނޑުމެން ހަނދާން ކުރުމަށް ފަހުގަ އަޅުގަނޑުމެން ދުޢާ ކުރުމުގަ މަޝްޣޫލުވެގެން ދާންވީ. ލޯބިވެތި ނަބިއްޔާ ޙަދީޘް ކުރެއްވީ، لا ترجعوا بعدي كفارا. ތިމަން ނަބިއްޔާ ފަހުގަ ތިޔަބައިމީހުން ކާފިރުންނަށް ބަދަލުވެގެން މުރްތައްދުވެގެން ނުދާށޭ. ތިޔަބައިމީހުން ހަނދާން ކުރާށޭ، إن دماءكم وأموالكم وأعراضكم حرام عليكم كحرمة يومكم هذا في بلدكم هذا في شهركم هذا. މި މައްސަރުގެ ޙުރުމަތްތެރިކަން ބޮޑުވެގެންވާ ފަދައިން، މިއަދުގެ ޙުރުމަތްތެރިކަން ބޮޑުވެގެންވާ ފަދައިން، މި ރަށުގެ ޙުރުމަތްތެރިކަން ބޮޑުވެގެންވާ ފަދައިން، ﷲ ވަނީ ތިޔަބައިމީހުންގެ ލެޔާ، ތިޔަބައިމީހުންގެ އަބުރާ ޢިއްޒަތާ، ތިޔަބައިމީހުންގެ މުދާ، ތިޔަބައިމީހުންގެ މައްޗަށް ޙަރާމް ކުރައްވާފައި. ތިޔަބައިމީހުން މިއިން އެއްޗަކަށް އަރާ ނުގަންނާށޭ. ލޯބިވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ލޯބިވެތި ޙައްޖާޖީން، އަޅުގަނޑުމެންގެ ޢަޒުމަކަށް ވާންވީ، ﷲ މިފަދަ މަތިވެރި ޝަރަފެއް ދެއްވީމަ، ދެން ޙަޔާތުގަ ދުވަހަކުވެސް ތިމަންނަގެ ދުލުން މުސްލިމެއްގެ އަބުރާ ޢިއްޒަތް ނަގާ ނުލާ މީހަކަށް ވާންވީ. ތިމަންނަގެ ޙަޔާތުގަ ބާކީ އޮތްތަނުގަ ދެން ދުވަހަކުވެސް ތިމަންނަ ނަމާދެއް ދޫނުކުރާނަމޭ. ދެން ދުވަހަކުވެސް ތިމަންނަ މައިންބަފައިން އިހާނަތްތެރިކޮށް ނަހަދާނަމޭ. ތިމަންނަ ﷲ ގެ ރުއްސެވުމާ ފުއްސެވުމާ އެއްގޮތަށް ނޫނީ ޢަމަލު ނުކުރާނަމޭ. މިއަދު އިބްލީސް ވަނީ ރެވި ފުކެއްގެ މިންވަރަށް ކުޑަވެގެން ގޮސްފަ. ސަބަބަކީ އެސޮރު ﷲ ގެ ޙަޟްރަތުގަ ތަޙައްދީ ކޮށްފަވަނީ، އިނބަ އިލާހުގެ އަޅުން މަގުފުރައްދާ އެންމެން ނަރަކައިގެ އަހުލުވެރިން ކަމުގަ ހަދާނަމޭ. ﷲ ވަޙީ ކުރެއްވީ، އޭ އިބްލީސޭ އަޑުއަހާށޭ، ތިމަން އިލާހުގެ އަޅުން ތިމަން އިލާހުގެ ރަޙްމަތަށް އެދި، ތިމަން އިލާހުގެ ޙަޟްރަތުގަ ދަންނަވާ ކަމަށް ވަނީ ނަމަ، ތިމަން އިލާހު އެންމެންގެ ފާފަ ފުއްސަވާ ދެއްވާނަމޭ. މައްސަލައެއް ނެތް. އެމީހުންގެ ފާފަތައް ބިމުން ފެށިގެން ގޮސް އުޑުގެ ވިލާތަކާ ހަމައަށް އުފުލިގެން ދިޔަ ކަމުގަ ވިޔަސް، ތިމަން އިލާހު ވޮޑިގެންވާ ކަން ޤަބޫލު ކުރާ ޙާލުގަ، ޝިރުކު ނުކުރާ ޙާލުގަ، ތިމަން އިލާހުގެ ދަރުބާރުގަ ދަންނަވާފިނަމަ، އެ ހުރިހާ އެއްޗެއް ފުއްސަވާ ދެއްވާ. އެހެންކަމުން ﷲ ޤުދުރަތީ ޙަދީޘެއްގަ އިޢުލާން ކުރައްވަނީ، يا ابن آدم لو بلغت ذنوبك عنان السماء ثم استغفرتني غفرت لك ولا أبالي. އޭ އާދަމްގެ ދަރިޔާއޭ، ތިބާގެ ފާފަތައް ބިމުން ފެށިގެން ގޮސް އުޑުގެ ވިލާތަކަށް އުފުލިގެން ދިޔަ ކަމުގަ ވިޔަސް، ތިމަން އިލާހު ވޮޑިގެންވާ ޙާލު، ތިމަން އިލާހު ވޮޑިގެންވާކަން ޤަބޫލު ކުރާ ޙާލު، ތިމަން އިލާހުގެ ދަރުބާރަށް ޝިރުކު ނުކޮށް ހުރެ، ތިމަން އިލާހުގެ ދަރުބާރުގަ ފާފަ ފުއްސެވުން އެދި ދަންނަވާފިނަމަ، ހުރިހާ އެއްޗެއް ފުއްސަވާ ދެއްވާފީމޭ، ދެއްވާނަމޭ. އޭ ތިމަން އިލާހުގެ އަޅުންނޭ، ތިމަން އިލާހުގެ ރަޙްމަތުން މާޔޫސް ނުވާށޭ. ޒުމަރު ސޫރަތުގެ 53 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފައިވޭ، لا تقنطوا من رحمة الله. އަޅުގަނޑުމެންނަށް ﷲ ވަނީ ފުރުޞަތު ތަނަވަސްކޮށްދެއްވާފަ. އެހެންކަމުން އަޅުގަނޑުމެން އެންމެންގެ ދުޢާއަކަށް ވާންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންގެ ފާފަ ފުއްސަވާ، އެކަކުވެސް މަޙްރޫމް ނުކުރައްވާ، އެންމެންނަކީ މިތަނުން ﷲ ގެ ރުއްސެވުމާ ފުއްސެވުން ލިބިގެން ދާ ބައެއް ކަމުގަ ލެއްވުން. އޭ ހައްދަވާގެން އުޅުއްވާ އިލާހު، އަޅަމެންގެ ތެރެއިން އެކަކުވެސް މަޙްރޫމް ނުކުރައްވާ، އެންމެންގެ ފާފަ ފުއްސަވާ، އެންމެންނަށް ރަޙްމަތް ލައްވާނދޭ. އަޅަމެންގެ ތެރެއިން ބަލިވެފަވާ މީހުންނަށް ފުރިހަމަ ޞިއްޙަތާ ޢާފިޔަތުގެ ނިޢުމަތް މިންވަރު ކޮށްދެއްވާނދޭ. ހައްދަވާގެން އުޅުއްވާ އިލާހު، މުޞީބަތުގަ ޖެހިފަވާ މީހުންގެ މުޞީބަތްތައް ދުރުކުރައްވާ، އެމީހުންނަށް އެއަށްވުރެ ހެޔޮ ގޮތްތަކެއް މެދުވެރިކޮށްދެއްވާނދޭ. އަޅަމެން ހައްދަވާގެން އުޅުއްވާ އިލާހު، އަޅަމެންގެ ދަރީންނަކީ ހިތް އަލި ސިކުނޑި ތަނަވަސް ދޫފަސޭހަ ޞާލިޙު ރަނގަޅު ދަރިންތަކެއް ކަމުގަ ލައްވާނދޭ. އަޅަމެންގެ ޒުވާނުންނަކީ ދީން ދެކެ ލޯބިވާ، މަސްތުވާތަކެތީގެ ވަބާއިން ސަލާމަތް، މައިންބަފައިންނަށާ މުޖްތަމަޢަށް މަންފާހުރި ޒުވާނުންތަކެއް ކަމުގަ ލައްވާނދޭ. ހައްދަވާގެން އުޅުއްވާ އިލާހު، އަޅަމެންގެ މައިންބަފައިންގެ ތެރެއިން މަރުވެ ގޮސްފަވާ މީހުންނަށް ރަޙްމަތް ލައްވާ، ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ދެއްވާނދޭ. ދިރިތިބި ބައެއްގެ ޢުމުރު ދިގުކުރައްވާ، އެމީހުންނަށާ އަޅަމެންނަށް އެބޭނާހުގެ ރުއްސެވުމާ ފުއްސެވުން ލިބޭ ފަދަ ގޮތަކަށް ޙަޔާތުގެ ބާކީ އޮތް މަދު ދުވަސްތައް ހޭދަކުރުމުގެ ހެޔޮ ތައުފީޤު ދެއްވާނދޭ. އަޅަމެންގެ ހައްދަވާ ގެންގުޅުއްވާ އިލާހު، މިއަދުގެ މި ރަޙްމަތުގެ ތެރެއިން އަޅުގަނޑުމެން އެންމެން ޝާމިލު ކުރައްވާ، އެކަކުވެސް މަޙްރޫމް ނުކުރައްވާނދޭ. وما علينا إلا البلاغ. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا إنك أنت التواب الرحيم. وصلى الله وسلم على سيدنا محمد وآله وصحبه وسلم. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.